ও ভাবি! ও ভাবি, কি? ও, কি হুনিলাম? কি হুনিলাম? কি, কি? আঁর বদ্দা তো বলে রোড এক্সিডেন্টে মরা গেইয়ে। আল্লাহ রে বদ্দা। আরে ডিস্ট্রিক্ট গাড়ি, ডিস্ট্রিক্ট গাড়ি, বাস আছে না, বাস। আঁর বদ্দারে ডাইরেক্ট বলে পেপার মিলিয়ে দিতে, পেপার বানাই দিতে। আম্মা, আম্মা, আঁই বাইর অই। আঁই বাইর অই। আঁই ডাক্কি দে তো আম্মারে, তোঁয়ারে ন। আঁই বাথরুমত গইলতে ন গইলতে তুই দূর যঅ গই দে। হর যাইতে লাগবো দে? হর যাই মানে, আঁই যাই দে এক্কান হাজত। ফত্তিদিন, ফত্তিদিন তোঁয়ারে আঁত্তু কৈফিয়ত দি দিয়েরে। আঁরে কৈফিয়ত দিয়েরে যন ফরিবো। তুই হন্ডে যাইতে লাগবো, কি হামে যাইতে লাগবো, আঁর অবশ্য অই যাইবো। আঁই তোঁয়ার বউ, তুঁই বিয়ে গরিবার আগে যা গইজ্জো গইজ্জো, কিন্তু বিয়ে গরিবার ফরে আঁই যেডে যাইয়ুম, তোঁয়ারে হই যাইয়ুম, তুঁই যেডে যাইবা, এগিন আঁরে হই যন ফরিবো। আচ্ছা, তুঁই ঘরর বউ, ঘরত থাকো, বাইরে হডে যাই ন যাই, ইক্কা কেন তুঁই খিয়াল রাখো? আঁই ঘরর বউ বিধায় তো তোঁয়াত্তু ফুছ গরির। ফেমিকা অইলে ফুছ ন গইত্তাম, ফেমিকা অইলে ফার গরি থাইকতাম। আঁই ঘরর বউ দে, আঁর জামাই ইবা হডে যার, কি গরের ন গরের, হ্যাঁ? হুন মাইয়াফোয়ার লই যার, হুন মদফোয়ার লই যার, হুন বাজার যার, কি হামে যার, হন ফরিবো। ওই, বেক কৈফিয়ত তোঁয়ারে দিয়া ফরিবো। এই চঅ, দেশত্তুন মানুষ বিদেশ গেলেও সরকাররে এদিন কৈফিয়ত দিয়া ন ফরে। আঁই ঘরত্তুন বাইর অইলে তোঁয়ারে যেদিন কৈফিয়ত দিয়া ফরে। দন ফরিবো। দেশত্তুন হডেত্তুন এগিন আঁর দেহার বিষয় ন, তুঁই এডে আঁর দেহার বিষয়। তুঁই হডে যাইতে লাগবো, ফত্তেক্কান কৈফিয়ত আঁরে গনি গনি দন ফরিবো। খাইতে, লইতে, উইট্তে, বইতে, আরাক্কন শুধু ঘ্যান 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 ঘ্যান, আঁই বিরক্ত, বিরক্ত অই যাই হেবি। না, না, একটু ফুরন অইতো, এহন তো বিরক্ত অই যাইবা। এর আঁই ন বুঝির না, দেরি অইতো, ফুরন অইতো। আর ভালা ন লাগে। আঁত্তু মনে হদ্দে হনমিক্কা যাইয়েরে বিষ খাই মরিবার লাই। হন্ডে, ইয়ো খাইতাম দিত ন, বিষ এগিন হডত্তুন কিনিবা, কিল্লা কিনিবা ইয়ান হন ফরিবো আঁরে। ওই, এই যন্ত্রণা ঘরগানর মইধ্যে এক্কা মানুষ আইয়্যে দে শান্তির লাই। উগ্গা মানুষ হারা দিন চাইরমিক্কাত্তু হাম হরজ গরিয়েরে ঘরত আইয়্যে দে এক্কা শান্তির লাই। তুই কি হইতে চাইলে গুদা? আঁই তোরে অশান্তি গরি দি? হ্যাঁ? আঁই তোরে জ্বালাই দি? ও বউ! ইবা হামিলে হতা? ও বউ! আম্মা, আঁই এক্কানা বাজারত যাই, ব্যবসার হাজে বাজারত যাই। তোঁয়ার বউরে আঁই আন ন ফারি, তোঁয়ারা এক্কা বুঝো তো বা। এই, কি ব্যবসার হামে যাইতে লাগবো দে? ও বউ, উনো। কি ব্যবসা বাজারত? এ মাইফোয়া, জামাইও আল্লার নাম লই এই যে ফজরত বাইরর দে, তোঁয়ার যে গলা ন, ইবা তো মাইক, মাইক যে শুরু গইজ্জো, অ মা, এক্কেরে তুঁই ঘরর বউ দে ইয়ান ভুলি ন যাইয়ো না। আঁর এক্কানা ঘুম ভাল লাগি আছিল, কিন্তু এডে চিল্লাই চিল্লাই জ্বালাই গেল গই আর কি। আব্বা, এই হতা হইতে লাইগ্গুন না, গোড়া লাইত ঘুম ন যন। না, না, ঘুম তো যাইয়ে, কিন্তু অ মা, এই যে আরো হরি হইতো দে, না বলে ভালা লক্ষ্মী বউয়ের গলা বলে, এই আঁরার এই বাউন্ডারির বাইরে ন যায় ফান। আর অক্কল সময় হইতো দে, গলা ছোট গরি হতা। না, অ মা, আঁই অনর হতা ন বুঝিলাম। অনে কি হইলান দে? লক্ষ্মী বউর গলা বাউন্ডারির ভিতর ন যায় ন? তার মানে আঁই অলক্ষ্মী, আঁই বেয়াদব, ইয়ান হইতে চাইলাগুন না? না, না, ইয়ান ন হইর। তুই তো ইয়াও তো বেয়াদব হইতে লাগবো। না, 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 বেয়াদবি ন, মা, বেয়াদবি ন, বেয়াদবি কর। তুই না দে আঁর লেডাইয়ার বউ, আঁর হতা আদরের বউ। বেয়াদবি ন, তুই গলাগান আর আস্তে গরি হতা হইলে ভালা লাগে দে। আব্বা, অনরার লগে বেয়াদবি গইজ্জি না? অনরারে কিছু হই না? অনরার ইবা ভাইগ্য হন গই, সৌভাগ্য হন গই অনরার। অনরার নসিব ইয়ান বউত ভালা। আঁই যে অনরারে বৃদ্ধাশ্রমত ন দি। কি? বৃদ্ধাশ্রম? না, দয়া গরি আঁর ঘরত আঁরে থাইকতে দিও দে। ইয়ানে আঁই সৌভাগ্যবান। ইয়ানে আঁই সৌভাগ্যবান। আব্বা, সৌভাগ্যবান হই হই হডে যাইতে লাইগ্গুন, আঁরে হই যন। অ মা, আব্বা হডে যাইতে লাইগ্গুন দে? কিল্লা যাইতে লাইগ্গুন দে? ও বউ। হ্যাঁ? তোঁয়ার জামাই হডে যায় ন যায়, ইয়ান ফুছ গরিবার শুধুমাত্র অধিকার যেমন তোঁয়ার, ঠিক তেমন আঁর জামাই হডে যায় ন যায়, ইয়ান ফুছ গরিবার অধিকার একমাত্র আঁর। তো বাহাদুর না, না, বুঝে না, না, না গরি হইলু, যেন আঁর মাথাত আত বুলাইতো আইস্যে না। আরে, হ্যাঁ, ঠাস মারি আনা গেল। আঁই যত বেজালর মূল গোড়া। আচ্ছা, ঠিক আছে, অনেক সময় হোক, আঁই ঠিকই বুঝাই। ও সাকিব বে, তোরে তে হইলাম আঁই আঁর বাড়ি যাইবার লাই, তুই আইছস না? সময় ন পাই তো। সময় হত্তুন পাবি, তুই ইদানিং টিকটক লইয়েরে যেভাবে ব্যস্ত, তুই আঁর বাড়িত আইবার সময় হত্তুন দিতুন? আসলে টিকটক। কিরে দোস্ত, কেন আছস তুই? দোস্ত, এত বড় ভালা নাই। কিয়া, কিয়া? সংসারে অশান্তি। ও ভাই, সংসারের অশান্তি মানে সারা জীবনকাল অশান্তি, শরীরের অশান্তি, মনের অশান্তি। পৃথিবীর মইধ্যে ক্যান্সার রুগীও শান্তিতে থাকে। তো দাম্পত্য কলহর মইধ্যে যে অশান্তি, এই অশান্তি মানে ক্যান্সার রুগীত্তু বারি হারাপ। এনে ও ভাই, তোর বউ ইবা 24 ঘন্টা কেনে ট্যাঁ, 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 ট্যাঁ হরে? আর যে সাউন্ড হরে, সাউন্ড ইউন আঁরার বাড়ি যাও সব। ও ভাই, এডে এক্কান ইয়া ন। হ্যাঁ। এই যে ওয়াজ মাহফিল গরে, হ্যাঁ। ওয়াজ মাহফিলর মাইক ইবাত্তু বারি আঁর বউর গলার মাইক ইবা বেশি। তুই কিছু এক্কান হরিত ন ফারর? কি হইতাম ভাই, ঘরর বউর লই কিছু হরন যা না ভাই। ঘরর বউর যন্ত্রণা সইজ্য ন মরার। আল্লাহ জানে। এক্কান হাম হর গই তুই। উদাসী মনে অই হনো মিক্কা যা গই। আঁর মা বাপ ফেলাই হডে যাইয়ুম বেডা, তোরা এক কথা হঅ চাই। ইয়ান এক্কান কথা। আঁই আঁর মা বাপর উগ্গো মাত্র ফোয়া। টেনশনের বিষয়। তো যদ্দে হডে? এক্কা ওয়াজ মাহফিলত যাই হতক্ষণ বয়ান টয়ান ফুইন্যুম। ফুননর ফরে এক্কানা হাজ আছে, এক্কা ইয়া যা ফরিবো, চকরিয়া যা ফরিবো। চকরিয়া যাবি দে? এক্কা ব্যবসার হাজে যাইয়ুম। এহন যাবি চকরিয়া? অয় যাইয়ুম, দোস্ত, মন ভালা নাই। এক্কানা গরি বয়ান ফুনিয়েরে, তারফরে এক্কা যাইয়ুম। তোরা আইস। আচ্ছা, আচ্ছা, দোস্ত। আইস। ভালা থাকিস, এত বড় টেনশন ন হরিস। তো ওরা, ইতে বউত টেনশনত আছে, বুঝছস না? টেনশনত আছে, বউ বেজে কেডের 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 গরে, বাবা, মাইনষে, মানে, দুনিয়ার মানুষ। আর মানুষে খুব খারাপ হয়, ন বুঝছস কি? ভাবি রে! ও ভাবি! ভাবি! ও ভাবি! ভাবি! ও ভাবি রে! ভাবি রে! ও ভাবি! ভাবি! ও ভাবি! ভাবি রে! ও ভাবি! ও ভাবি! ও ভাবি! ও, কি হুনিলাম? কি হুনিলাম? কি, কি? আঁর বদ্দা তো বলে রোড অ্যাক্সিডেন্টে মারা গেইয়ে। আল্লাহ মিয়া বদ্দা। আরে ডিস্ট্রিক্ট গাড়ি, ডিস্ট্রিক্ট গাড়ি, বাস আছে না বাস। আঁর বদ্দারে ডাইরেক্ট বলে পেপার মিল থেকে পেপার বানাই দিয়ে দে। ন অইবো না, ন অইবো কি? ফজরত ঘরত্তুন বাইর সময় এতক্ষণ হইস্তা মেসেজ গরিলে, আঁর বউর মাথা ঠিক থাকে না, আঁর বউর টেনশন অইতে গাড়ির তলে। ও আল্লাহ, আল্লাহ রে। 3টা বছরত এ কি হবর লই আইলি আখেরি? এ কি হবর লই আইলি? এ কি হবর লই আইলি? একবার চিন্তা ন গইল্লি দে, আর তো লাইসেন্স তো বাঁচি না পারিবা। বাজি, এত সাবাইলো দিয়ন কেন? ট্যাবলেট, ট্যাবলেট পাবে না। ন জানি, মা মইজ্জে না বাপ মইজ্জে। তাও দি থাক, ঠিক। আঁই মইল্লে তো মনে হয় হবরর ফারত জাতিও ন। কিল্লা বড় মইজ্জে ইতা ন তো। ওয়া, হবর ইবা এই মাইয়াফোয়ার বাফেরও ন, অউরেরও ন। কি হন? এই বইন্দি, ইবা জামাইর হবর। ও, এইল্লা দিনত? আর ইবা তার ফুতর বউ। হে হবর অইয়্যে দে আঁর একমাত্র ফুয়ার। কি হন? এইল্লা বউ ফঅন তো ভাইগ্যর ব্যাপার। আর এহনকার মাইয়াফোয়া অক্কল জামাই মইল্লে 2 দিন ফরে বড় বাড়িত যাইয়েনে বিয়ে গরি ফেলা। অনরা বউত ভাইগ্যবান, এইল্লা উগ্গো বউ ফাইয়্যন। এ চল। ও মা। এহন কেন কান্দর? মারে, আর হত, আর হত চোগর ফানি ঝরাইবি? তোরে বারবার হইদ্দে তোর বউর বাড়ি যা গই। আঁর ফুয়া, আঁর ফুয়ার যা সয় সম্পত্তি আছে বেগ্গিন তোরে দি দিয়ুম। না মা, আঁই সম্পত্তি দি কিচ্ছু না মা। ও মা, আঁর বড় সম্পত্তি তো এন্ডে শুই থাকে। ও মা, ও মা, তোর জাগা সম্পত্তির দরকার নাই। তোর দরকার অইলে আর কো জামাই লই কই। ও মা, ও মা, সম্পত্তির দরকার নাই। তোর ফুয়ার ডাকদি 3.5 হাত জাগা আঁরে দি, ও মা, তোর আর জাগা লাইগতো না। আচ্ছা, ওই আর কান্দাকাটি ন গরি, তুইও তো মা মরি যাবি গই, হানতে হানতে। চল, ঘরত চল। চল, কিছু মুখত দিবি, আয়। আয়। কান্দাকাটি বাদ দিয়েরে চলো না। আর ও হওয়া পড়িব তো। আয়, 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 চল, আর ন হান্দিস, ন হান্দিস। আর তোর আর তো কষ্ট অইব, আর ন হান্দিস, চল। আসলে কিন্তু তোঁয়ার ঘরর চাগা বেশি মজা অইয়ে। আইয়ো, আইয়ো, আইয়ো। আর হত শান্তি দে। চাচা, আসসালামু আলাইকুম। চাচা, আসসালামু আলাইকুম। চাচা, হড়ে গেলেন দে? হড়ে আর? হই হবরর ঢাকত্তুন লড়াইত ফারি না। আঁর লেডাইয়ে মরিবার ফরত্তুন তো ঘরতই ন থাকে। অক্কল সময় হবরর ঢাকদি যাইয়েরে হাঁদাহাঁদি গরে। হনরে আমি বুঝাই ন ফারি আছি। আরে রাতিয়া ফইজ্জন্ত হাঁদের দে। রাতিয়া ফইজ্জন্ত হাঁদতে হাঁদতে, কি হই, মার মন নষ্ট অই যার। অক্কল রাতিয়াও ঘরত আই ন ফাই। হবরর ঢাকদি যাই। ও, এহন হাঁদি আর কি অইবো? ভাইয়া থাইকতে তো হম জ্বালানি ন জ্বালাই। আঁর ভাইয়ারে দিন নাই, রাইত নাই, গেডের, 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 গেডের। গাছতলায় বই থাইকতো। আঁই হত বুঝানি বুঝাইতাম। ও বইনা, তুই ঠিক কইয়ো। এত জ্বালানি জ্বালায়, ও ভাই, নাকি চিন্তা গরি গরি বুক ফাড়ি যাচ্ছে। দাঁত থাকতে দাঁতর মর্ম না বুঝিলি রে বইন, জামাই কি অমূল্য রতন। এহন আর হাঁদি কি অইবো? হাঁদিলে কি আঁরার লেডাইয়া বদ্দা ফিরি আইবো নে? চাচি, এক্কান হতা হইতে চাইলাম দে। কি হতা? ভাবিত্তু তো হনো ফোয়াছা ন অয়। আর মাশাআল্লাহ দিলে এহনো রূপ যৌবন বেক কিছু আছে। তাই হইতে চাইলাম দে বড় বাড়িত ফাড়াই দিয়েরে বিয়া শাদি গরাই দিলে ভালা ন অইতো? ওই দিন না, ওই দিন, ন যাইতে। না মা, আঁই বিয়া শাদি গইত্তাম না। আঁই আঁর হউরর সেবা গইজ্জুম। আঁই লেডা মিয়ার হবর ছাড়ি হনো দিক্কে ন যাইয়ুম। কি গইত্তাম হ? ভাবি, আঁরা হুজুরে হইলদে ফুনিলাম দে, হনো মাইয়াফোয়াত্তুন যদি জোয়ান্তি কালে ফোয়া ন অইবার আগে যদি জামাই মরি যাগই দে অয়, তইলে মাইয়াফোয়া ইবাত্তু সরে সরে বিয়া গরি ফেলান উচিত। কিয়া? কিয়া বলতে, যদি ইবা বিধবা অইলেও যদি হনো মরদফোয়া যদি ইবার উজু যদি কুনজরে চায়, মানে বদনজরে চাইলে জামাইর হবরত আজাব অইবো। ও, আমার ফোয়ার হবরত আজাব অইবো দে। অবো, অবো, তুই বিয়া গরি ফেলা গো মা। ও মা, ও মা, আঁরে যে বিয়া দিবা, আঁই লেডা মিয়ার মতো মানুষ হড়ে ফাইয়ুম? তোঁয়ারা কি ফারিবা লেডা মিয়ার মতো, হুবহু লেডা মিয়ার মতো দেখতে মানুষ আনি দিতে, আঁরে জামাই আনি দিতে ফারিবা? ভাবি, মানুষর চেহারা মানুষ থাকে। এই যেন ধরো, সালমান শাহ মরি যাইবার ফরে সালমান শাহর মতো মানুষ তুই ফাইয়ে দে না? মান্না মরি যাইবার ফরে মান্নার মতো মানুষর চেহারা একদম মান্নার মতো ন ফায়? ফাইয়ে। তইলে? কিন্তু অজি, আঁর লেডাইয়ার মতন আর উগ্গা হড়ে ফাইয়ুম আঁই? চাচি, মানুষর মতো মানুষ চেহারা আছে। আর একটা উগ্গা মানুষ আছে। মানে মানুষ বলতে বা ঘটক। ও, টেম্পু ঘটক হয়। ও, টেম্পুয়ে? ও, টেম্পুয়ে তো আঁর লেডাইয়ে দেখি। ও, এই টেম্পু ঘটকরে তোঁয়ার ফোয়ার চেহারাগান দেহাইলে অইবো শুধু, মানে ছবি দেহাইলে অইবো। যে হনো ভাবে বাইর গরি ফেলাইবো। হ্যাঁ, ফারিবো না? ফারিবো। ও মা, তুই হুন্দি যদ্দে, হড়ে যদ্দে? আঁই তো ঘরত যাইদ্দে, ভাবির ঘরত গেলাম দে। টেম্পু ঘটকর বাড়ি হড়ে? টেম্পু ঘটকর বাড়ি যান ফরিবো। ইবার বেশিরভাগ রাস্তার ফাশে উগ্গা মোড় আছে দে, মোড়র ইয়ত থাকে। ও মা, তুই তো যাইতে সময় মোর ফরিবো। এক্কান টেম্পু ঘটকরে যদি ফস, তইলে ইবারে হইস আঁরার বাড়ি উজু যাইবার লাই, কেন? আচ্ছা, ঠিক আছে। ঠিক আছে। অনরা আঁরে বিয়া দন। আঁই রাজি। কিন্তু এক শর্তে। আঁরে বিয়া দি মানুষ ইবাল্লাই ফাটাই ন ফারিবো। আঁই লেডা মিয়ার হবর ছাড়া আর এই ঘর ছাড়ি হনো মিক্কে ন যাইয়ুম। আচ্ছা, আচ্ছা, সমস্যা নাই। আঁরা ইয়ান গইজ্জুম। দরহার অইলে আঁরত্তু তো ফোয়াছা নাই। লেডাইয়া তো দুনিয়াত্তুন গেলগই। প্রয়োজনে আঁর ফোয়ার জাগাত ইতিরে রাইক্কুম। আঁরার সয় সম্পত্তি বেগ্গিন দিয়ে ইতিরে রাইক্কুম। ইতিরে আঁরার ঘরত রাইক্কুম, অজি। ইতিরে আঁরার ঘরত রাইক্কুম। আয়, আয়, তুই সুন্দর করে। অ রোজি, ও মা, যা। আচ্ছা। ইতিরে আঁরার ঘরত রাইক্কুম বুলি বলবো। লেডাইয়া বদ্দা থাইতে ন বুঝে। এহন মরি গিয়ে আর হাঁদের দে। ও লেডাইয়ার বাপ, লেডাইয়ার বাপ। ও, আরে, ইয়া, আরে, টেম্পু, টেম্পু। ঘটক না। ও, আইয়ো না। হ্যাঁ? আইয়ো না, হইলাম দে। হইলাম দে। ফাই মানি। না, না, আইবা হুবহু লেডাইয়ার দইল অন ফরিবো। লেডা মিয়ার দইল নিয়ে। আঁত্তে এক পিস রাখি আঁই, নাড়ি নক্ষত্র বেক্কিন এক। সুলসিরে বিশ্লেষণ গরি লইত ফারিবে। কিন্তু একটা শর্ত আছে। কি শর্ত আবার? ফোয়া কিন্তু আঁরার ঘরত থাকা ফরিবো। আঁর ফোয়ার জাগাত এই ফোয়া থাকিবো, সয় সম্পদ আঁর ফোয়া যিন ফাইতো, হ্যাঁ, ইন ফাইবো। বেক্কিন মানে ওর অইবো। ও, কিন্তু বেক্কিন ওর তো। হতা এইল্লা ন নে। তই বিয়া হঁত্তে? আরে যত সহজে পারি। আরে, যদি হয় এহন, আঁই রেডি গরি আইজ্জি, যাইয়ুম, ফোয়া লই আইস্যুম। কি হঅ? দুই একদিন সময় তো দেয়া ফরিবো। আজি অইলে আজিয়ে। ঠিক আছে, আরো ভালা। ফত্তম দেইলাম দে, বউরে ইয়ার ওরি ফুতর বউ বিয়া দেতে। আর আজীবন দেইলাম দে মা বাফে ঝির ফোয়া বিয়া দিয়ে। কেন গইজ্জুম? আঁর ফোয়া তো মর কুয়া গিয়ে গই। আরে, এছাড়া তো গরিবার কিছু নাই। এহন লড়াইয়র নামের ফরদি, আগদি রেখে দে। তইলে এহন কি ওই মরহুম ইয়ান বাদ দিয়ান ফরেদ্দে না? মরহুম বাদ দি, বাজি লাগান ফরেদ্দে। আচ্ছা, তইলে আঁই এক্কেবারে সুসিরে বিশ্বাস গরি আনতে পারবে, এক পিস কিন্তু। আচ্ছা, ঠিক আছে, তোঁয়ার যদি বিশ্বাস আজি, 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 যাও, যাও, তাড়াতাড়ি যাও। আচ্ছা, ঠিক আছে। আচ্ছা, তইলে আসসালামু আলাইকুম। দিন থাকতে, দিন থাকতে, যাও, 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 আচ্ছা, যাও। আচ্ছা। 1 ঘন্টার মধ্যে রেডি গরি লই আইও। আর লই আই, লই আই। আমিন, আমিন। আল্লাহ রে। হবরত্তুন শুই শুই চাইতে বউর বিয়া অই যার। না, না। বউরে টেনশন দিয়ে দি, টেনশন গরি গরি। ন কাঁদিস সোনা মা। বয়। আচ্ছা, এহন হাঁদাহাঁদি বন্ধ গর। অ ফুত, আঁর উগ্গা ফোয়া মরি গিয়ে। ফোয়ার বদলে আর উগ্গা ফোয়া ফাই। যাক। ইন আল্লাহ লেখা নাই, বুঝন নাই। ও মামা, মামা, ইন হত বড় কারিশমা। ইন কেনে বুঝিবো? তোঁয়ার আতত, তোঁয়ার আতত ন অইবো। তোঁয়ার আতত এইয়ার ফোয়া হিসাবে ফোয়ারে গইন্নি। ইবারে তোঁয়ার আতত তুলি দি। আম্মা, আর এক্কান হতা। আঁই যিয়ান অনর ফোয়াল্লয় অবিচার গইজ্জি, অন্যায় গইজ্জি, আঁই ইয়ান ইবাল্লয় হনদিন গইত্তাম ন। ইবার সেবা যত্ন গইজ্জুম। কিন্তু মা, আঁর অন্তরত অনর ফোয়া, আঁই হনদিন আঁর মন ইয়ান ইবারে দিত ফাইত্তাম ন। হইতে চাদ্দে মানে লেডা মিয়ারে ফর দিত। ও মারে, লেডা মিয়ারে এইল্লা ভালোবাসো দে। লেডা মিয়ারে ফরা ফইত্তো ন। লেডা মিয়ারে মনত রাখিয়েরে লেডা মিয়ার জাগাত আঁরে বওয়াই দিলে অইবো। আচ্ছা, ও মা, ও মা, ধরো, একজনর আতত, একজনর আতত তুলি দি। ধরো, এই ধরো, ধরো। কি দে? হ্যাঁ? মা, কি? মা, ওর স্পর্শ ইবা ফুরা অনর ফোয়ার মতো। ওই তো আঁর ফোয়ার ডইল্যা ফোয়ারে। ওর গন্ধ ইবা অনর ফোয়ার মতো। ফোয়ার মতো ফোয়া ন অয় না রে মা। আচ্ছা, তুঁই ফোয়ার চেয়ারা বেক্কানা ন চাইবা না? চল, বস। কি হলো? হ্যাঁ? কি দে? তাসকি হেরানি। হ্যাঁ, ইবার চেয়ারা, ইবার স্পর্শ, ইবার গন্ধ, ইবার হতা, বেক্কিন অনর ফোয়ার মতো। খবর তুলি আসি দে এহন আবার। হ্যাঁ? এই, ফল ইবা হন? ফল ইবা হন? আঁই লেডা মিয়া। লেডা মিয়া, তুই আঁরে মাফ গরি দে। থাক, থাক, থাক। আচ্ছা, ওই, ওই। আচ্ছা, উডো, উডো, চাই। ও মা। এই চো, তুঁই যেভাবে আঁরে শাসনত রাখিলা, যেভাবে শাসন ন, শোষণর মতো, যেভাবে গইজ্জিলা, আঁই অতিষ্ঠ অইতে অইতে যহন আত্মহত্যা গরিবার লাই চিন্তা গইজ্জি, তহন আঁর বাফে আঁরে হদ্দে, "অ ফুত, হদ্দে এন গরি আত্মহত্যা গরি তুই কি অনো হনো দোজখত যাতি? তুই যাবি দে দোজখত, তোর বউ তো হনো দোজখত যাইতো ন। আত্মহত্যা যে গরে ইতে যাবে দোজখত। তার চাইতে বরং হদ্দে উগ্গা শিক্ষা দি দে বউরে, কেন গরি?" ইন আঁরা দিন গর্গি, ইন এই যে ব্যাগের সাজানো গল্প। কেন না তো? ঘটক, রুজি, তারপরে ওই যে খবরর গোড়ার মধ্যে তো মানুষ উল্লা দেখো। বেগ্গিন সাজানো নাটক। হ্যাঁ। যাক, আঁর শিক্ষা অইয়ে। অনর ফোয়ার অনুপস্থিতিত আঁই বুঝিত ফাইজ্যি, জামাই উগ্গা মাইয়াফোয়ার লাই হত বড় ধন। আঁই ন, বেক্কুনত্তুন উচিত জামাইর সেবা গরন, জামাইর হতা মতো চলন এবং জামাইর লই ভালা আচরণ গরন। তইলে আজিয়াত্তুন লইতি নো কেডের কেডের। নো কেডের কেডের। নো কেডের কেডের।